ఫ్రెండ్స్ మీతో ఒక విషయాన్ని అయితే చెప్పాలి. అదేంటంటే నన్ను కామెంట్ సెక్షన్లో చాలామంది 30-40K మధ్యన పీసీ బిల్డ్ అని, లేకపోతే 50-60K మధ్యన పీసీ బిల్డ్ అని, లేకపోతే 80-90K మధ్యన పీసీ బిల్డ్ అని చెప్పేసి చాలామంది అయితే కామెంట్స్ పెడుతున్నారు. కామెంట్ సెక్షన్లోనే అడుగుతున్నారు. అలాగే ఇన్స్టాగ్రామ్లో డిఎమ్స్ చేసే వాళ్ళు కూడా చాలామంది అయితే ఉంటున్నారు. బట్ ఏదో నేను ఒక మెసేజ్ పెట్టేసినంత మాత్రాన మీకు కంప్లీట్గా సొల్యూషన్ అయితే దొరకదు. సో నేను కంప్లీట్గా మీకు అర్థమయ్యేలాగా చెప్పాలంటే ఆ కాంపోనెంట్స్ ఏమైతే ఉన్నాయో కాంపోనెంట్స్ అన్నింటినీ కూడా సెలెక్ట్ చేసి ఒక డెడికేటెడ్ వీడియో తీయడానికి అయితే ప్రయత్నిస్తాను. మన ఛానల్ ఫాలో అవ్వండి, మన యూట్యూబ్ ఛానల్ అలాగే ఇన్స్టాగ్రామ్ని కూడా ఫాలో అవ్వండి.